আমার শরীর ফাঁসা কোন দিল আর গো? ও গো মাই, ও বড় বেটি, ভালা আছো নি গো? ও রশিদ না? এ না, না, আমার না। তোমার, তোমার। তোমার কিতা ওই যে স্যার, আপনে খাইতা রে বা, আর আমার কানে বিদেশি ভাষা আছে। আমার প্রিয় ভিউয়ার্স সকল, আপনারা সকলরে ধন্যবাদ ও শুভেচ্ছা জানাইয়া আমরা এখন যে ভিডিওটা দিরাম, এই ভিডিওটা আমরা ধারণ করছি গ্রাম থাকি। এখন তো চলের আগন মাস, শীত মৌসুম। আপনারা জানেন যে শীত মৌসুম আগন মাস আইলেও আগন মাসও গ্রাম অঞ্চলো বন্ধ খলা থাকে। খলা আমরা কোনটারে কই, যেখানো ধান মুয়াই, ধান কাটিয়া আনিয়া ধান মুয়াই এবং ধান হুকাইন, ও খলাত ধান থইয়া। একটা আপনারার মনো আছে যে মাটিরে চাচিয়া লেফিয়া আইল দিয়া চাইরোবায়দি খলা বানানি হয়। এই দৃশ্যটা এখন আর পাওয়া যায় না, একবারে কমি গেছে। আর ও খলা যখন থাকতো, প্রত্যেকটা গ্রামও বেশি বেশি খলা থাকতো। এই সময় এক ধরনর ব্যবসায়ী অকল আছলা, বার লইয়া বারইতা, বড় বড় টুকরি এবং সিকাবাও দিয়া কান্দো বার লইতা, আর লাড্ডু আনতা। আমরা যেটা লাড়ু কই বা লাড্ডু কই সিলেটি ভাষায়। এখানে শুধু লাড্ডু নায়, লাড্ডু, এরপরে পিয়াজি, এরপরে বড়া থাকতো, আরও থাকতো, অনেক কিছু থাকতো, চানা, মটর সহ সবতাও থাকতো। আমরা এরপরে আলু ভাজি, মানে ভাজি আলু লইয়া আইতা, তো আমরা কিতা করতাম, ধান দি খাইতাম। ধান দি অনেক সময় তারাও ধান অনেক অইযিত, তারার তিন ফালি, চাইর ফালি ডেইলি অইযিত বারো। এখন আর কিন্তু ইটা পাওয়া যায় না। ইটা আইজ থাকি 7-8 বছর আগে, 10 বছর আগে খুব বেশি আছিল। আমরা ছোট থাকতে খুব বেশি খাইছি। আমরা রাইত পাইলে অপেক্ষায় থাকতাম এবং খলার কান্দাত থাকতাম। আমরার দাদি বা আমরার যারা ধান মেলতা বা ধান মুয়াইতা, তারা কান্দাবায় থাকতাম। আর যে সময় খইউলি আইতো, আমরা মাইর লাগাইতাম বা আমরা খই দৌকা, খই খাইতাম, খই খাইতাম। অনেক বাচ্চাইন্তে কান্দাকান্দিও করতা খাওয়ার লাগি। তো ও দৃশ্যটাও আমরা আজকে দেখলাম, দেখিয়া ভিডিওটা ধারণ করলাম। এখন আর হিলা দেখা যায় না, আখতা পাওয়া যায় একজন দুইজন। যেমন আজকে আমরা একজন পাইলাম, তাইন অলা দেখরা বড় বড় টুকরি বার কেন লইয়া আইছইন, সুই সহ পিয়াজি, চানা, তেল, ডাইল, বড়া, সবতা ইত্যাদি ইত্যাদি লইয়া আইছইন বারো মাঝে। আর ধান দিরা, টেকা দিও দিরা, বিভিন্নভাবে দিরা। আমরা এই দৃশ্যটা ধারণ করার কারণ অইলো কি, আমরা এখন আর এই দৃশ্য দেখি না। বিশেষ করি আমরা প্রবাসী ভাই বন্ধু অকল হয়তো অনেক আগে বিদেশ গেছইন, 10-15 বছর আগে গেছইন, তখন কিন্তু ইটা দেখিয়া গেছইন, অ্যাভেলেবল আছিল, বেশি বেশি আছিল। এখন কিন্তু বেশি বেশি নাই, একটা জানাইয়া দিবার লাগি। এখন কিন্তু এগুলা আর দেখা যায় না। আগে আমরা লাড্ডু উলি, লাড্ডু উলি কইয়া চিল্লাইতাম যে লাড্ডু উলি আইছে, লাড্ডু উলি আইছে। আধা সের ধান দিলে অতটা চানা দিত, হকলে বাটিয়া খাইতাম। 1 সের ধান দিলে লাড্ডু 15টা, 20টা লাড্ডু লইতাম, হকলে মিলিয়া খাইতাম। আলু লইতাম, আলু ভাজি, বড়া, পিয়াজি, কততা লইয়া আমরা খাইতাম। এখন কিন্তু আর ইতা পাওয়া যায় না, এই দিনটাও নাই। এখন আগর লাখান মানষে খেতও করইন না, আর খেত করলেও অইলা খলা দেইন না। এখন একদম শর্টে মেশিন মাশিন বার অইছে, শর্টে সবতা অইযায়। তো প্রিয় দর্শক শ্রোতা, আমরা সিলেট ম্যাগাজিন টিভি থাকি সব ধরনের ভিডিও দেওয়ার চেষ্টা করি। আমি আমির হোসেন সাগর আপনারার গেছে দাবি রাখরাম যে আপনারা গ্রাম অঞ্চল থাকি শহর পর্যন্ত আধুনিক, ডিজিটাল, অ্যানালগ সব কিছুর ভিডিও পাইতে অইলে আপনারা আমরার চ্যানেল যারা এখনো সাবস্ক্রাইব করছেন না, অবশ্যই অবশ্যই সাবস্ক্রাইব করবা। আমরার ভালা লাগা ভিডিওগুলা আপনারা বন্ধু বান্ধবর কাছে পাঠাইয়া দিবা, নিজে ফেসবুক আইডিতে শেয়ার করবা এবং আপনারা বন্ধু বান্ধবরে কইবা যে আমরার চ্যানেল সাবস্ক্রাইব করিয়া রাখার লাগি। আর আপনারার মতামত কমেন্টর মাধ্যমে লিখিয়া দিবা যে আমরা কিলা ভিডিও করলে আপনারা সন্তুষ্ট অইবা, কিলা ভিডিও করলে আপনারার ভালা লাগবো। আমরা চেষ্টা করি আর আপনারার মন মতো ভিডিও দেওয়ার লাগি একদম এবং ব্যতিক্রমী ভিডিও দেওয়ার লাগি। আপনারা জানেন, সিলেট কিতা তথা বাংলাদেশেও আমার মনে হয়, আপনারা তো সবাই এখন সোশ্যাল মিডিয়াত আছইন, ইউটিউব দেখরা, তথা বাংলাদেশর মাঝেও একমাত্র চ্যানেল অইছে কি সিলেটের ম্যাগাজিন টিভি, যে একটা সব ধরনের ভিডিও আমরা দেই। অন্য কোনো চ্যানেলও ইলা কোনো ভিডিও দেয় না। আমরা বৃষ্টির সময় বৃষ্টির ভিডিও দিছি, বৃষ্টির ভিডিও হাজার হাজার মানষে দেখছে। আমরা দেখা গেছে খাল সিঁচরা, কোনো মানষে খাল সিঁচরার সময় খাল সিঁচরার ভিডিও দিছি। আমরা আজকে নাড়ুর ভিডিও দিলাম, নাড়ু বেচার ভিডিও, আমরা ধানর ভিডিও দিলাম, সবজির ভিডিও দিলাম, আমরা মন্ত্রীর প্রোগ্রামর ভিডিও দিলাম, আমরা রাস্তাঘাটর ভিডিও দিলাম, আমরা প্রতিভার খোঁজে শিল্পীদের ভিডিও দিলাম, শিল্পীদের গান দিলাম, আমরা ইতিহাস ঐতিহ্য তুলিয়া দিলাম সিলেটর। তো সব মিলাইয়াও আমরা চেষ্টা কররাম, ইনশাআল্লাহ আপনারার ভালা লাগবা, ভালা লাগাটাও আমরার সার্থকতা। আপনারা কমেন্ট করবা। বিদায় নিরাম গি, আবারও অন্য কোনো ভিডিও লইয়া মাঝে পর্যন্ত আল্লাহ হাফেজ। তুমি কইতায় না রে। কও। তোমার টেকা কওয়া। কও। টেকা মাথা। হরিণর চামড়া আছে, ঘটনা ঠিক আছে। আর রশিদের বাড়ি লন্ডনে খড়ি পরিষ্কার মারছে। তোমার জানা আছে গো। তুমি ভালো তো রশিদ গো।